ปอง ธรรมได้ดีพระทอง เป๋นกองแห่งนักปราชญ์ศรัทธา ผู้ข้าตังหลายก็ขอย่ออภิวาทวันตา ยกหัตถาใส่เกล้า ขอนิมนต์ลูกศิษย์พระพุทธเจ้าได้เตสน์เตสนาธรรม ธัมโม ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา ก็นอบน้อม ยังเคารพพระบาทพระนาถพระธรรม ปิตาสาธุเจ้าเฒ่าใหม่ใหญ่น้อย ตลอดจนถึงถวายความเคารพแด่ครูบาสังฆะเจ้าตังหลาย เจริญพรพี่น้องศรัทธาญาติโยมทุกท่าน วันนี้เป๋นวันตี้เฮาได้มาประกอบพิธีมังคละกรรม ฮ้องว่าสมโภชหรือว่าพุทธาภิเษกยังพระพุทธรูป ต๋ามแบบเบ้าโบราณล้านนาประเพณีตี้ครูบาอาจ๋ารย์ได้กระทำบำเพ็งมาแต่เก่าก่อน ทั้งนั้นทั้งนี้ก๋านแสดงก๋านพุทธาภิเษก ก็ดังตี้อาจ๋ารย์เบียร์ได้กล่าวไว้ต๋อนหัวค่ำว่า ได้มีเครื่องพุทธาภิเษกนานาต่างๆ ไว้ในพิธีกรรมนี้ ทั้งนั้นทั้งนี้ก็เพื่อตี้จะเป๋นก๋านแสดงเถิงพุทธประวัติแห่งพระพุทธเจ้าว่า พระองค์นั้นก่อนตี้พระองค์จะประสูติ ก่อนตี้พระองค์จะได้ตรัสรู้เนี่ย กว่าตี้พระองค์จะได้ตรัสรู้นั้นเนี่ย ญาติโยมต้านตังหลาย บ่ใจ้เรื่องง่าย พระพุทธเจ้าเฮานี้เกิดมาบำเพ็ญตบะ บำเพ็ญบารมีธรรมนั้นเถิง 20 อสงไขย 20 อสงไขยนั้นแบ่งตี้ครูบาอาจ๋ารย์บอกว่า เจ็ดเก้าสี่ เจ็ดเก้าสี่คือหยัง เจ็ดนั้นคือพระพุทธเจ้าหน่อพุทธังกูรนี่ นึกอยู่ในใจ๋เจ็ดอสงไขยนะ เจ็ดอสงไขย แล้วเที่ยวบอกหื้อคนว่าจะเป๋นพระพุทธเจ้าเน่อ เป๋นพุทธเจ้าเน่อ เก้าอสงไขย แล้วได้รับก๋านทำนายแห่งสี่อสงไขย รวมแล้วก็เป๋น 20 อสงไขย เพราะฉะนั้นเนี่ย พระพุทธเจ้าเฮานี่ หรือว่าพระพุทธเจ้าหน่อพระเจ้าต๋นใดก็ต๋าม ก่อนตี้จะได้ตรัสรู้เป๋นพระพุทธเจ้านั้น ก็จะต้องได้รับก๋านทำนายก่อน พระพุทธเจ้าเฮาได้รับก๋านทำนายจากพระพุทธเจ้าทีปังกร พระพุทธเจ้าทีปังกรทำนายในครั้งนึ่ง ในพระชาตินั้นพระพุทธเจ้าเฮานั้นได้เกิดเป๋นสุเมธฤๅษี เมื่อต้านได้เกิดเป๋นสุเมธฤๅษี อยู่มาวันนึ่งพระพุทธเจ้าทีปังกร ต้านก็เดินไปเพื่อจะไปโปรดเวไนยสัตว์ตังหลาย คนตังหลายก็ปากั๋นตี้เที่ยวถนนหนตาง อันใดสูงก็ถาก อันใดต่ำก็ถม ตี้มันเป๋นเปอะเป๋นตมก็ถมแป๋งขัวบ้าง ส่วนสุเมธฤๅษีของเฮาเนี่ยก็ไปจ้วยเปิ้นแป๋ง แต่ในเวลาตี้แป๋งนั้นยังบ่แล้วเตื้อ พระพุทธเจ้าทีปังกรเสด็จมา สุเมธฤๅษีได้นอนเป๋นขัวหื้อพระพุทธเจ้าทีปังกรเตียว ยังปรากฏขี้เปอะเตื้อ ขี้เปอะยังมีอยู่ สุเมธฤๅษีเตมวยผมตั๋วเก่าปูไป หื้อพระพุทธเจ้าทีปังกรเสด็จดำเนินพร้อมกับเหล่าภิกษุสงฆ์พระอรหันต์ 500 ต๋น พระพุทธเจ้าทีปังกรเตียวไปแล้วก็หมายปิ๊กมาทำนายสุเมธฤๅษีว่า ดูก่อนสุเมธฤๅษี นับแต่นี้ต่อไปสี่อสงไขยกว่าแสนมหากัป เธอจะได้ฮับตานเข้ามาทุปายาสกับนางสุชาดาด้วยไตรธรรม เพราะฉะนั้นเนี่ย ญาติโยมต้านตังหลาย ประเพณีในก๋านกวนข้าวติ๊บ หรือว่าเข้ามาทุปายาส ก็จะกวนในงานพุทธาภิเษก กวนแล้วก็เอาใส่ตะไลตี้เป๋นสีทอง หรือว่าเป๋นคำ เพื่อเอาไปถวายพระพุทธเจ้าอย่างนี้ อันนี้เป๋นคติ พระพุทธเจ้า ฉันข้าวมธุปายาสกับนางสุชาดาแล้ว เอาตะไหลคำนั้นตอดลงไปในแม่น้ำเนรัญชรา ตะไหลคำนั้นไหลทวนกระแสน้ำขึ้นไป ไปจ๋มตี้วังแห่งนึ่ง แล้วก็จ๋มลงไป ทักษิณแล้วจ๋มลงไปในวังนั้น ในวังนั้นก็มีพญานาคต๋นนึ่งเฝ้าตะไหลคำของพระพุทธเจ้าตึงสามต๋นตี้ผ่านมานะ พอจ๋มลงไปซ้อนกระดังกระดังกังเก้ง พญานาคต๋นนั้นก็ลุกขึ้นมาอุทานว่า พระพุทธเจ้านี้ตรัสรู้อยู่ตึงวันตึงวัน อย่างนี้เป๋นต้น เพราะฉะนั้นก๋านกวนข้าวมธุปายาส ตี้ครูบาอาจ๋ารย์ได้กวนและถวายข้าวเป๋นข้าว 49 ก้อนนั้น กำว่ามธุปายาส เป๋นว่าข้าวสุกด้วยนม คือนางสุชาดาเนี่ยได้ไปบนกับเก๊าไม้ไว้ ไม้ไฮไว้ว่า ถ้านางใหญ่หน้ากล้าบานขึ้นมา นางได้ผัว นางได้ลูกคนเก๊าเป๋นป้อจาย นางจะกวนข้าวมธุปายาสไปถวาย อย่างนี้เป๋นต้น เมื่อเถิงเวลาตี้นางได้สมความประสงค์แล้ว ก็ใจ๊หื้อคนใจ๊ได้กวนข้าวมธุปายาส เตรียมน้ำนม เอางัวนม 1,000 ตั๋วมาขุน ขุนด้วยชะเอมหวาน ชะเอมเทศหรือชะเอมหวาน ขุนเรียบร้อยแล้ว ก็เมื่อเถิงได้รีดนม ก็รีดนมงัว 1,000 ตั๋ว มาหื้องัว 500 ตั๋ว งัว 500 ตั๋วกิ๋น ก็รีดมาหื้องัว 250 ตั๋วกิ๋น รีดจาก 250 ตั๋วก็ลดลง ลดลง จ๋นได้น้ำนมงัวอันเข้มข้นได้แปดตั๋ว เอามากวนข้าวมธุปายาส พอกวนเสร็จเรียบร้อยแล้ว ต๋อนเมื่อเจ๊าใก้แจ้ง ใจ๊หื้อคนใจ๊ไปเผี้ยวตี้ปื๊นเก๊าไม้ไฮอะ เมื่อคนใจ๊ไปเผี้ยวตี้ปื๊นเก๊าไม้ไฮ ก็ไปหันพระพุทธเจ้าเฮา ตี้บ่กิ๋นข้าวมาเมิน ตี้บ่กิ๋นข้าวเป๋นเวลา 49 วัน ปิ๊กมากิ๋นข้าว มีรัศมีอันเปล่งปลั่ง มีสัพพะรังสีออกมา นางคนใจ๊ก็สำคัญว่าเป๋นเตวดา ก็ล่นไปบอกหื้อนางสุชาดา นางสุชาดาก็ควัก ไปเปียเอาตะไหลคำนั้นมา เอามาใส่ข้าวแล้วมาถวายตานหื้อพระพุทธเจ้า เจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะได้ฉัน ได้ข้าวมธุปายาสแล้วก็เตียวไปฝั่งแม่น้ำเนรัญชรา เนี่ย ฉันข้าวแล้วตะไหลคำตอดลงในแม่น้ำ หลังจากนั้นแล้วเตียวไปหาต้นพระศรีมหาโพธิ์ พอไปเถิงต้นพระศรีมหาโพธิ์ตี้หั้น เตียวในระหว่างเตียวไป โสติยะพราหมณ์ โสติยะพราหมณ์หันพระพุทธเจ้า ยังบ่ได้สำเร็จเป๋นพระอรหันต์เตื้อ แต่มีอากัปกิริยาตี้น่าเลื่อมใส อยากจะทำบุญบ่มีหยังทำ ก็เลยเอาคาแปดกำมือเนี่ยถวายพระพุทธเจ้าเนาะ พุทธเจ้าเอาได้ไปแล้ว เอาไปปูทิศตะวัน ทิศเหนือ แผ่นดินนั้นก็คางเข้าใส่ เอาไปปูทิศตางใต้ แผ่นดินก็เอียง เอาไปปูทิศตะวันตก แผ่นดินสนั่นหวั่นไหว เอาไปปูทิศตะวันออก แผ่นดินเงียบสงัด ก็ฮู้ว่าทิศนี้เป๋นทิศมงคล เอาคาปูแล้ว ก๋ายเป๋นแต้นแก้วแปะสูงขึ้นได้ 8 ศอก คือพระพุทธเจ้าได้นั่งทรัพยาสัพพัญญูอย่างนี้ เพราะฉะนั้นก๋านกระทำพิธีพุทธาภิเษก อย่างเช่นว่า เฮาได้เอาประกอบพิธีอย่างบ่าเดี่ยวเนี่ย พระพุทธรูปกู้ต๋นกู้องค์นั้น เปรียบไปแล้วยังเป๋นเจ้าชายสิทธัตถะอยู่ ยังเป๋นคนตี้มีอาสวะมีกิเลสเหมือนกับคนเฮาเนี่ย คนเฮาก็มีอาสวะมีกิเลสเหมือนกับคนตี้เปิ้นเอาผ้าหุ้มกระดุม วันพูกพระเจ้านี่ พอตุ๊เจ้าสูตรไขต๋าพระเจ้าสวดไปเถิงอวิชชาปัจจยา สังขาราปัจจยา ตุ๊เจ้าต๋นนึ่ง หรือว่าเจ้าอาวาสก็จะขึ้นไปเปิดผ้า แกะเอาขี้เผิ้งตี้ปิดต๋าออก นะ เอาแว่น เอาน้ำมันจั๋นทร์ น้ำมันงาเข้าทาแก่นต๋า หรือว่าทาพระเนตร เอาแว่นสามต๋าส่องบนหน้าพระเจ้า ภาวนาคาถาว่า สหัสสะเนตโต เตวิญโญ ทิพจักขุ ปิโสทยิ อิทาวิถี พุทธสัมมิ โลกาวิทู เปียเอาหวีหางนกยูงหวีหน้าพระเจ้า กล่าวกำว่า พุทธปูจามหาเตจา ธัมมปูจามหาปัญญา สังฆปูจามหาลาภา อี้เป๋นต้น เพราะฉะนั้นเนี่ย ญาติโยมต้านตังหลาย ก๋านแสดงในก๋านพุทธาภิเษก ก็คือก๋านตี้ได้เอาพุทธประวัติมากล่าว เช่นอย่างว่าก๋านเอาวี วีหน้าพระเจ้าเนี่ย วีหางนกยูงเนี่ย นะ ถ้าเฮาหันเปิ้นวี เปิ้นวี เฮาก็วี แต่บางทีบางครั้งเฮาบ่ฮู้ว่าเปิ้นเอามาวีเยียะหยังเนี่ยนะ อันนี้ความเป๋นไปเป๋นมามันมีว่า พระพุทธเจ้าเฮาเนี่ยเกิดมาสมัยนึ่ง นะ ในสมัยตี้พระองค์ได้เกิดนั้น พระองค์ได้เป๋นลูกจาวนา มีปี้น้องอยู่ตวยกั๋นสามคน นะ หน่อพุทธังกูรพุทธเจ้าเฮานี่เป๋นน้องคนสุดท้าย นะ พอเยียะไฮ่ใส่นาเรียบร้อยแล้วก็ได้นั่งหิงไฟ นั่งอู้กั๋น เอาข้าวเข้าของแล้วก็นั่งอู้กั๋นต๋ามภาษาปี้ภาษาน้อง น้องก็ถามปี้ ปี้ก็ถามอ้าย น้องถามน้องก็ถามกั๋นไป แต่ส่วนน้องก็ไปถามปี้ว่า อ้าย เนี่ย ถ้าอ้ายเกิดมาเป๋นในจาติแห่งจาตินึ่ง อ้ายใค่เกิดเป๋นหยัง อ้ายคนเก๊าก็บอกว่าใค่เกิดมาใค่เป๋นเศรษฐี มหาเศรษฐี อ้ายแห่งคนก็บอกว่าเกิดมาใค่มีรูปร่างหน้าต๋างามดี มีเป๋นคนหล่อคนเหลา อย่างนี้เป๋นต้น ส่วนอ้าย เมื่อน้องถามอ้ายแล้ว อ้ายก็น้อยไปถามน้องว่า แล้วคิงลอใค่เกิดเป๋นอะหยัง คิงใค่เกิดเป๋นอะหยัง น้องก็บอกว่าใค่เกิดเป๋นพระพุทธเจ้า ใค่เกิดมาใค่เป๋นพระพุทธเจ้า อ้ายก็บ่ปอใจ๋ว่าเปิ้นเกิดมาเปิ้นใค่ร่ำใค่รวย เปิ้นใค่งาม เปิ้นใค่ได้หยัง นะ สมบัติหยังนี่ ใค่เป๋นเศรษฐี มหาเศรษฐี มันจะมาเป๋นพุทธเจ้า โขดอยู่ในใจ๋ น้องก็เลยไปถามอ้ายแหมกำว่า ถ้าน้องเป๋นพระพุทธเจ้า อ้ายจะเอาหยังตานน้อง อ้ายคนเก๊าก็ประหลาดประเหลด ลุกก็กึ่งก้นใส่น้องว่า ถ้าคิงเป๋นพระพุทธเจ้า อ้ายจะเอาก้นนี่บ่าปู๋จาคิง น้องก็ยกมือขึ้นสาธุ อ้ายก็ถอด อ้าย น้องก็ไปถามอ้ายคนตี้สอง ไปถามอ้ายคนตี้สองว่า ถ้าน้องเป๋นพุทธเจ้า อ้ายจะเอาหยังปู๋จาน้อง น้อง อ้ายคนตี้สองก็บอกว่า ถ้าคิงเป๋นพระพุทธเจ้า อ้ายจะเอาขี้นี่บ่าปู๋จาคิง อันเนี้ยญาติโยมต้านตังหลาย เวลาเปิ้นเบิกเนตร เปิ้นเอาวีหางนกยูงมาวี สามปี้น้องก็เวียนว่ายต๋ายเกิด เวียนว่ายต๋ายเกิด หน่อพุทธังกูรน้องสุดท้องนี่ไปเกิดเป๋นพุทธเจ้า อ้ายคนเก๊าไปเกิดเป๋นนกยูง พอวันตี้เป๋นพระพุทธเจ้า สำเร็จเป๋นพุทธเจ้านั้น อ้ายก็กั๋วว่าหันแมงปู๊แมงนิดบินมาตอมหน้าตอมต๋า กั๋วว่าแมงปู๊แมงนิดจะเข้าต๋าน้อง ความฮักความผูกพันยังมีอยู่ ก็เลยแค่หางนกยูงนะครับ ไปวีหน้าปี้น้อง อันเนี้ย ตี้ว่าเอาก้นไปปู๋จา ส่วนอ้ายลอคนตี้สอง ว่าจะเอาขี้มาปู๋จา เกิดเป๋นหยัง ไปเกิดเป๋นผึ้ง เนี่ย อย่างเนี้ย อย่างอาจ๋ารย์ชายเปิ้นเอาขี้ผึ้งมาแป๋งเตียนต๋ามเนี่ย ขี้ผึ้งแต๊ อันเนี้ยญาติโยมต้านตังหลาย อันนี้เป๋นคติธรรมนะ เป๋นบุคลาธิฐานธรรมอย่างนี้เป๋นต้น เพราะฉะนั้นต่อไปจะเตสน์ธรรมปฐมสมโพธิกถา ฮ้องว่าธรรมปฐมสมโพธิ เป๋นธรรมผูกแรกในงานพุทธาภิเษกแต่ละครั้งแต่ละที เพื่ออาราธนาอัญเชิญ กล่าวเถิงคุณแห่งพระพุทธเจ้า กล่าวเถิงพุทธประวัติแห่งพระพุทธเจ้า ความเป๋นไปเป๋นมา และเพื่อเฮาเกิดเป๋นปีติธรรมต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะหัง วันทามิ สิระสา พุทธคุณัง ธัมมคุณัง สังฆคุณัง มังคะละมุตตะมัง เอโส โน สัทธา ทัตโต โลกานุกัมปัง อุปาทายะ เอโส ภะคะวา อันว่าพระพุทธเจ้าต๋นประเสริฐล้ำเลิศ ยิ่งกว่าโลกตังสามต๋น ได้ตรัสผะแหย่สัมปัญญูตัญญาณ อันจักโปรดแก่สัตตาโลกสงสาร พระก็ได้บำเพ็ญบารมี 30 ทัศเจ้า ก็ได้ถ้วนเตียวไปมาในวัฏสงสาร ทราบต่อเต้าเถิงจาติอันเป๋นพญาเวสสันดรราช ยังได้หื้อมาตานนา อันมากนัก คือได้สละลูกและเมีย ตังเข้าของราชสัมปัตติ เป๋นตานแผ่นดินดาน ก็มาสนั่นหวั่นไหวไปมา สมุทรคงคาคำเขือกแยะเยือกตี๋ฟองนา ควรหนังหัวปองสยองเกล้าเส้นขน ปอลุกแล้วเจ้าก็หนีออกบวชบำเพ็ญธรรมในป่าหิมพานต์ กันว่าเสี้ยงอายุแห่งต๋นแล้ว ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าฤๅตาวติงสาก็มีแล ตี้นั้นเตวบุตรเตวดาพญาอินทร์พรหมยมราชตังหลาย อันตั้งอยู่ในหมื่นโลกจักรวาลนา ก็มาประชุมจุมนุมกั๋นนา กั๋นอันมีท้าวมหาพรหมเป๋นเก๊าเป๋นประธานนา ก็ปากั๋นเข้าไปสู่เสตุวิมานปราสาทแห่งมหาปุริสะเจ้า แล้วก็ข้ากั๋นไหว้นบคบยำกล่าวกำอาราธนาดังนี้ สัมปติสังวิทา ปารมีโย อาเสสะโต ทานะทาเนนะ อัตตโม สัมโพธิปาปุณณาสาติ มหาสัมปุริสะเจ้าต๋นนี้เตียม อันมาส่วนตานะปารมีธรรมสามสิบตัน ก็ได้บำเพ็ญแล้ว อันนึ่งเจ้าก็ควรหื้อได้เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ผู้ข้าตังหลายขออาราธนา ลงเมือเกิดในไตรฟ้าโลกสงสาร ได้ปลุกหาวขานบอกเล่าหื้อสัตว์โลกมาโลกหนุ่มเฒ่า หื้อได้ตื่นได้มาโดดกิ๋นน้ำใจ๋ใค่ หื้อได้จื้นกระเปาะฮู้แก่เฒ่าชรา คือว่ามหาอมตะเนรปาน ขอเจ้าผู้ลงมาเกิดเมืองคนนั้นเต๊อะ ตี้นั้นมหาปุริสะเจ้าก็พิจารณาเล่าเล็งแยงยังอาก๋านต่างๆ นานาตี้อันจักลงมาเกิด ว่าจักประเสริฐเปียงใด มีต้นว่าสัมปติสมฤทธีเป๋นดี มีเข้าของเงินคำมา คนตังหลายบ่ฮู้ผิดเถียงกั๋น จะเวรกรรมตังแอ อันนึ่งจุมปูตวีป ก็มีฝนตกหนาหลั่งทำตกลงมาจุ่มเย็นบ้านเมืองจ๋ำเริญ ไปด้วยข้าวน้ำโภชนะอาหารในเมืองน้อยใหญ่ก็หากเต๋มไปด้วยคนและแม่ไก่ ล่าเติงกั๋น เติงกั๋นอันใดอันนึ่งก็เล็งดูกะปุณป้อแม่แห่งต๋นมา อันจักลงมาเกิดนั้นว่าบรมวลดีประกอบไปโดยสัมมาทิฏฐิประก๋านนึ่ง อายุแห่งคนตังหลายหากว่ายืนยาวตัง 100 ปี๋เถิง 100,000 ปี๋ดังอั้นนา พระพุทธเจ้าก็บ่ลงมาเกิดเตื้อแลก่อน โดยเหตุใดนั้นจา ผู้มีปัญญาเปิงฮู้เต๊อะ ในเมื่อคนมีอายุมั่นยืนยาวมากนักดังอั้น ปาปกรรมแห่งคนตังหลายมีแน่นหนา แม้นว่าฮู้สัจธรรมตังสี่แจ้งนัก เขาก็บ่สลดสังเวชใจ๋ เต้าเมามัวเมื่ออยู่ในกามกิเลสตัณหา เหตุว่าปาจา ชราพยาธิมรณะบ่ปรากฏแก่คนตังหลายเตื้อเปื้ออั้นแล แม้นว่าพระพุทธเจ้าจักสำแดงยังอริยสัจธรรมตังสี่ดังอั้น เขาก็บ่เข้าใจ๋ ยังสงสัยว่าอันใดเป๋นอนิจจัง อันใดเป๋นตุ๊กขัง อันใดเป๋นอนัตตานั้นจา เหตุว่าอายุเขายืนยาวบ่ฮู้แก่เฒ่าชรา ผลตุ๊กขังก็บ่ปรากฏแก่เขาสักเตื้อเปื้ออั้นแล เหตุดังอั้นพระปุทธเจ้าจักลงมาเกิด จักดูยังอาก๋านต่างๆ และได้เล็งดูยังแม่แห่งต๋น กันว่าลงมาเอาปฏิสนธิก๋ำเนิดได้ 10 เดือนบริบูรณ์แล้ว กันว่าประสูติออกมาได้ 7 วัน ผู้เป๋นแม่แห่งต๋นจักต๋ายไปดังอั้นแล พระปุทธเจ้าก็ได้ฮู้อาก๋านแม่แห่งต๋นแล้ว ได้ฮู้สภาวะแห่งคนตังหลายดังอั้นแล้ว เหตุดังอั้นจึงจักลงมาเกิดเป๋นพระสัมมาสัมพุทธเจ้าแล กันว่าพิจารณาฮู้ยังอาก๋านต่างๆ ดังนี้แล้ว จึงละกำปฏิญาณแห่งเตปะไตยตังหลายนั้นแล ตี้นั้นเตปะไตยตังหลายฮู้ว่าเจ้าละกำอาราธนาแล้ว ก็ปากั๋นอำลาคืนสู่ยังตี้อยู่ใผมัน ก็มีวันนั้นแล ตี้นั้นมหาสัตว์เจ้าจุติจากจั๊นฟ้าลงมาเกิดโลกหน้าเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ประเสริฐสรีมหามายาอัครเตวี แห่งพญาศรีสุโธทนะมหาราชา ก็มีวันนั้นแล สาเตวี อันว่านางสรีมหามายาน้อยนาถได้ฝันประหลาดว่าได้หันจ๊างเผือกแก้ว กับนางได้ตรัสลงปักกาแล้วได้ 10 เดือน ก็ประสูติปุตตาในปันนาป่าใหญ่ ลุมพินีวันวิสาขมาส หากว่าเป๋นวันพุธ เป๋นวันพุธเป็ง 15 ค่ำ ยามเมื่อมหาสัตว์เจ้าได้เกิด ตี้เกิดนั้นก็มีเตวบุตรเตวดาอินทาพรหมยมราชตังหลายก็ได้มาไหว้นบคบยำปู๋จาเฝ้าฮักษาอยู่ปกตินั้น พญาศรีสุโธทนะผู้เป๋นป้อก็หื้อหมอโหราจารย์ใส่จื้อขานนามมหาสัตว์เจ้า สิทธัตถะกุมารก็มีแล ลำดับนั้นไปไปนานับหันว่าได้ 7 วัน นางสรีมหามายาอันเป๋นมารดาก็ได้เข้าสู่มรณา กันว่าหนอ ปุตตาตี้ไว้มีอายุได้ 16 ปี๋ ได้เสวยราชสัมปัตติ เป๋นพญาแล้วได้อาสุวะอาอุสุรราชาภิเษกกับนางยโสธราก็มีแล เอกทิวสังยังเม ในวันนึ่งไส้พระตี้ไว้สิทธัตถะเสด็จไปสู่สวนอุทยานดอกไม้ก็ไปปะใส่เตวทูตตังสี่อันมีต๋ามตางตางตี้ตางเตียว คือคนแก่คนเจ็บ คนต๋ายและนักบวช กันว่ามาสู่ยังตี้อยู่แห่งแต่งต๋นแล้ว กันว่ากลางเดือนมาก็สู่รอด ก็คือใจ๋ตอดไปหาพิจารณาตวนตี้ ก็หันแม่นตี้ต๋ามธรรม ว่าคนเกิดมาตุ๊กข์มานานเดือดเป๋นไม้ เกิดแก่เจ็บต๋ายปั๊บป้า บ่ป๊นจากสงสาร พระตรงญาณบุญใหญ่ก็ซ้ำมาหันใส่นางนาฏสนมอันนอนบรมรับอยู่ บ่อาจฮู้กิ่งงา ต๋นมีอาก๋านต่างๆ นานา ก็มีความสังเวชใจ๋พิจารณาไปตวนตี้ ก็เป๋นตี้บอกกะของตุ๊กข์ตังมวล บ่สมควรตี้จักออกไป จักไปบวชบำเพ็งธรรม จักไขกำมา ไขกำกับฉันนาอามาตย์ว่า หางม้ากันดกะ แล้วก็ปรารภว่าจักไปบวชนั้นแล อัตถรัตติยากลางคืนนั้นมารอดนางน้อยนาฏยโสธรา ก่อนได้ประสูติปุตตา นุ่มเนามหาปุริสะเจ้า คำนึงใจ๋ว่า กูจักเข้าไปดูยังลูกกูดีกาว่าบ่ดีดังอั้น ขีญาอันว่ากูจักหันยังลูกน้อยแลนางยอดซอยยโสธรา ก็เต้าเอาเจื้อกมาสู่ผูกคอ ตังเอาผ่อมาสู่ขอมาประสอบ ตังเอาผ่อมาสุเอน ขีญาจักไปบวชนั้นก็หายากนักแล อุปมาดังราหูมาตัง พระจันทร์อันตาอันแจ้งไปทั่วโลกาจักมืดไป และอุปมาก็เปรียบดังอั้นแล กันว่ารัตติยาคอนลง ข้าเจ้าก็มุ่งขึ้นขี่ม้าตั๋วอาจ มีนายจันทะอามาตย์โตยไป เถิงน้ำใสแม่กวาง มีจื้ออ้างว่าอโนมาณดี พระก็ได้ปลงโมรี ถือผนวชบวชเป๋นฤๅษีอยู่ป่าอรัญญา ในวันอาสาฬหะปุณณมีก็มีแล เมื่อนั้นมหาสัตว์เจ้าได้ฝันว่ามีหนอนดำ เป๋นหมู่มาไต่ตี๋นอยู่แยบๆ ฝันว่ามีนกปาป่าบินมา ยังทิศาตังสี่มาอยู่ตี้จิ่มไก๋ นบน้อมไปแล้วกลับก๋ายเป๋นข่าวไป เจ้าก็คำนึงใจ๋ กึ๊ดรอดเถิงกำฝันว่า กูมาบวชนี้จักได้เป๋นพระแต๊หรือบ่แต๊นั้นจา ตี้นั้นมหาสัตว์เจ้าได้บำเพ็ญยังทุกขกิริยา ทุกขกิริยาตังได้ 6 วาสา และยามนั้นนา นางสุจันดาได้นำเอาข้าวมาตุปายาสมาถวายเป๋นตานในวันออก 15 ค่ำเดือนวิสาขา เจ้าก็ได้ฉันข้าวมาตุปายาสแล้ว สัจจะอธิษฐาน ลอยตะไหลคำลงสู่แม่น้ำเนรัญชรา ข้ากูมาบำเพ็ญออกบวชถือผนวชปางนี้ กันว่าจักได้เป๋นพระพุทธเจ้าแต๊ ดังอั้น อันว่าตะไหลคำใบนี้จงไหลขึ้นไปต๋ามกระแสน้ำแต๊เต๊อะ ว่าอั้นแล้วก็เอาตะไหลคำใบนั้นลอยลงไปในแม่น้ำเนรัญชรา อันตะไหลคำนั้นนาก็ไหลทวนขึ้นน้ำไปดังอั้น อัตถะในกาละนั้นเล่ามหาสัตว์เจ้า ก็หากได้ฮู้แล้วว่าต๋นจักได้เป๋นพระพุทธเจ้าแต๊ดังอั้น สันแลก็เสด็จไปสู่ยังตี้อยู่ต้นไม้สะหลีมหาโพธิ์อันมีกิ่งก้านสาขางามมากนัก เจ้าก็เข้าไปนั่งพื้นร่มไม้นั้นแล ส่วนอันว่าเตวบุตรเตวดาอินทร์พรหมยมราชครุฑนาคกุมภังกันทะพยัคฆ์ตังหลาย ก็นำเอาดอกไม้กันทะของหอมมาปู๋จามหาสัตว์เจ้ามากนัก ตี้นั้นยังมีพราหมณ์ผู้นึ่งมีจื้อว่าโสติติยะพราหมณ์ ก็นำเอาข้าแปดกำมือมาถวายเป๋นตาน พระบรมญาณ ก็ฮับเอาข้าเขียวแล้วเอามาปูนั่งก๋าย เกิดเป๋นแต้นแก้วสูงได้ 8 ศอกออกมาฮับมหาสัตว์เจ้าแล้ว มหาสัตว์เจ้าก็นั่งไหว้หน้าไปหนตะวันออก เจ้าก็มาพิจารณาเถิงปัญจเวกขณญาณอันเป๋นโบราณจารีตแห่งพระพุทธเจ้า อันจะมาตรัสผญาสัพพัญญูเป๋นพระสัมมาสัมพุทธเจ้าแต่ก่อนก็มีแล ตัสมิงกาเล ในขณะนั้นยังมีเสนามารป่าไปผู้นึ่ง มันอยู่บนอากาศ กันมันหันมหาสัตว์เจ้าออกมาบวช มันไม่โกรธเกรียงขี ก็ใค่ว่าตี๋เอิ้นกล่าวว่า ดูราเจ้าสินทะกุมารตังหลาย อย่าได้มาบวชเต๊อะ ก็ยังแถม 7 วันเจ้าก็ได้เ ป๋นเจ้าฟ้าจักรวรรดิราชแล้วแล เมื่อนั้นแม้สันเจ้าก็บ่ฮับเอากำมันนั้นสักอัน เต้าว่ายินดีซึ่งจักได้ไปบวชซึ่งเสียอยู่สิ่งเดียวแล ส่วนพญามารผู้มีใจ๋บาปนั้นมันก็เตียวต๋ามมาหาสันเจ้าอยู่ใจ้ๆ ยามมาหาสันเจ้า กระตำเปียรได้ฮู้ภาษาเสนามารอยู่เฝ้าเมินนานก็เบื่อหน่าย มันก็หนีคืนสู่ยังตี้อยู่แห่งมันก็มีวันนั้นแล กั๋นว่าพญามารหนีไปนานเต้าใด มันก็มีใจ๋ร่ำเปิงกึ๊ดเติงเถิงมาหาสันเจ้า ว่าสิทธัตถะกุมารหนีไปบวชว่าหื้อได้เป๋นพระพุทธเจ้า วันนั้นกูไปตวยต๋ามได้ 6 พรรษานานนัก ปอเบื่อหน่ายก็บ่ทะละพญาสัพพัญญูสักเตื้อแลนา บัดนี้ก็จะเป๋นสันใดจา คันมันคันนึงใจ๋สันนั้นแล้วจึงมา รีบมาหายังพระพุทธเจ้า มันได้ฮู้และหันตันมาหาสันเจ้าได้ตรัสปัญญา แล้วนั่งอยู่เหนือแต้นแก้วบัลลังก์ก๋าน เสนามารก็กล่าวว่า ดูราสิทธัตถะ อันว่าแต้นแก้วอันนี้หากว่าบ่ใจ้เป๋นของดีวิเศษแต๊ดังอั้น ต้านจึงหนีไปรีบเต๊อะ ต้านบ่ควรมาล่วงอำนาจแห่งเตนตนกูได้แล กั๋นว่าแต้นแก้วอันนี้ก็หากควรแก่พระญาเจ้ากูตนเดียว ตนนาต้านอย่านั่งอยู่เต๊อะ ตี้นั้นมหาสันเจ้าก็บ่ปากบ่จาก็เต้านั่งอยู่เหนือปกตินั้นแล ตี้นั้นเสนามารผู้มีใจ๋บาปไปได้ยินได้โกรธไม่โกรธา มันก็สัญญาเป่าร้องสนั่นก้องดินดาน ว่าหื้อเสนามวลหมู่เข้ามาสู่จุมนุมกั๋น อาวุธไพร่มันเครื่องกล้าอันควร หื้อสะพึงกั๋วมากนัก พญานำนาเสนามาร กว่าตันลังเป๋นขบวนยาวได้ 12 โยชนะนา อันว่าขนาดข้างกอบได้ 12 โยชนะ มีขอบฟ้าจักรวาลเป๋นแดน ปายบนก็ได้เป๋น 900,000 ต่างก็ปาหมายจักมารบปราบเก๋ณฑ์ขนาบเอาแต้นแก้ว บัลลังก์ก๋านแห่งพระทรงญาณตี้ไปแดนนั้นแล ยามนั้นเตวบุตรเตวดาก็ได้รับความเดือดร้อนมากนัก ก็เต้าว่ามีแต่มหาสันเจ้าตนเดียวจักมาโผดผายมารตัง โผดได้ปราบมารตังหลายนั้นแล สัพเพ ยักขา กุมภัณฑา ภูตา มาเตตะตา ในกาละนั้นเสนามารตังหลายก็ปากั๋นมาเนรมิตหื้อมีรูปอันผางร้ายควรอันเปิงกั๋วมากนัก มือถือดาบ แน่ไม้ปืนไฟโก๋งธนู ปากั๋นโห่ร้องสนั่นก้องดินดาน จุมหมู่มารมวลมากก็มาแวดล้อมมาแอ่สันเจ้า เปื้อจักกระตำร้ายมีประก๋านต่างๆ นานา อันว่าสัตตาตราอาวุธตังหลายก็บ่อาจจักกำก๋ายถูกต้องมาแอ่สันเจ้า ได้สักอันแล มาลาติเลว ตี้นั้นพญามารตนหยาบจ๊าก็คือขึ้นขี่จ๊างตั๋วกา ตั๋วใหญ่มีจื้อว่าตันติตุเมขลา สูงได้ 650 โยชนะ มันก็ยืนอยู่เหนือคอจ๊างตั๋วพญามาร สูงได้ 3,000 วาแล้ว เนรมิตหื้อมีมือปอปัน มือถืออาวุธเกี้ยงกาพร้อมจุอันอัน แล้วก็เข้ามาสู่ยังตี้อยู่มหาสัตว์เจ้า เปื้อเป๋นหมายจักกระตำร้ายแล ตังโพ มันทะมาลา อานาสมันตะโต อุปาลิอาหาตัง วารามุเข อันว่าเครื่องฆ่าอาวุธตังหลาย อันพญามารหากุ้งสัตว์เข้ามานั้น หมายจักถูก หื้อถูกพระพุทธเจ้า ดังอั้นก็ซ้ำก๋ายเป๋นดอกไม้มาปู๋จาพระพุทธเจ้าเสี้ยงแล ส่วนว่าพญามารกับนาตังบริวารตังหลาย อันยาญาณแวดดูได้ต๋าฮู้ตัน พระพุทธเจ้านั่งอยู่ก๋างดอกบัว มีกงจักรแวดล้อมอุปมาดังราชสีห์ตั๋วกา พระพุทธเจ้าบ่ได้เก๋งขามเสนามารสักอันนั้นแล ตี้นั้นพระพุทธเจ้าก็กำนึกใจ๋ว่า สันนี้ปีว่ากูมาบวชแล้วได้เป๋นพระพุทธเจ้า สันนี้มีบารมี แต่ปางก่อนกูก็บ่ขาดเสียยังบารมี 30 ทัพปาง เมื่อก่อนก็ได้เป๋นพญาเวสสันดร ก่อนได้หื้อมหาตานอันใหญ่ คือได้หื้อลูกเมียเป๋นตาน ก่อนได้ปกเป่าเตียนเตวบุตร เตวดาอินตาพรหมมาอยู่โมทนา หยาดน้ำหมายตานวันนั้นแต๊ดีหลี บัดนี้ในเมื่อพระกูพระพุทธเจ้าล้ำเปิงดูสันนั้นแล้ว ส่วนว่าแผ่นดินก็ปรากฏเป๋นดังมีวิญญาณ บ่ปอหนานเนิ่นจ๊าก็มีนางหนุ่มเนาผู้นึ่งมีรูปงามมากนัก ก็หากมาบุกบุญออกแผ่นดินมาแล้ว นางผู้นั้นก็กล่าวว่าดังนี้ ดูกราเจ้า ต๋นมีบุญอันสมภารอันมากนัก อันว่าน้ำหยาดอันเจ้าได้หื้อตานวัตถุอันใดก็ดี ย่อมจักตกมาถูกหัวแห่งข้าทุกเมื่อดีหลีแล ว่าเจ้าใค่ฮู้ดังอั้น ข้าก็จักสำแดงหื้อฮู้และหัน และว่าอั้นแล นางธรณีก็บีบมวยผมแห่งต๋นดังอั้น ตังแต่ในกาละนั้น อัศจรรย์เกิดมีมากนัก คือว่าตี้ปลายผมนางนั้นก็มีน้ำไหลออกมาหน้ามากนัก เป๋นดังน้ำคงคากว้างใหญ่ มีหินก้อนใหญ่ใจ๋สามาน เต้าภูดอยก็กิ้งมาต๋ามน้ำ ข้าขจัดปัดหมู่มารตังหลาย หื้อได้เต้าลงก้มหงายไปเสี้ยงแล ส่วนว่าเจ้าพญามารดังอั้นนา ก็ต๋าย แต่ก็ต๋ายงาซ้ำดินอยู่อันตี้นั้น พญามารผู้ใจ๋บาป สันทะถะกั๋วต๋ายมากนัก ก็มากระนบกบกราบไหว้พระพุทธเจ้า กล่าวว่า นะโมเต ปุริสะสายะ นะโม ปุริสะมุตตะมัง เต กัมมัง เนนะ ติเต ปุริ ปุคคะเล ตุวะสันตา ตุวัง มาราภิ กุมาริ ตุวัง ตุวัง อนุสาเย เสยโย ติณณา ติเล ติตา เจติ โพธิสัตโต ปัสสาสะติ ดังนี้ว่า ข้าเจ้าผู้ เจ้าผู้ต๋นมีบุญสมภารอันมากนัก เจ้าก็ได้ทรัสเป๋นครูแก่โลกสงสาร เพราะกิเลสมารหยาบจ๊าตังมวล มีต้นว่ากิเลสมาร ขันธมาร สังขารมาร เตวบุตรมาร เตวดามาร มัจจุมารนา พญามารตังหลาย เจ้าก็ปราบแพ้แล้วแต๊ดีหลี เจ้าก็ได้ข้ามล่วงป๊นน้ำอันใหญ่ มีต้นว่ากามโลภ โอฆะ ทิฏฐะ โอฆะ อวิชชา โอฆะตังหลายเสี้ยงจุอันแล้ว แล้วพญามารตังหลายพร้อมด้วยบริวารเสนามารก็ปากั๋นไปรบกบยำพระพุทธเจ้า ขึ้นสู่ยังตี้อยู่แห่งต๋นก็มีแล ตัสมิง กาเล ในขณะนั้นเล่า กั๋นพญามารตราบเศร้าหนีไปแล้วดังนั้น รังสีโย อันว่ารัศมีแห่งพระพุทธเจ้ารุ่งเรืองงามมากนัก เป๋นดังกงจักรแก้ว มีวรรณะแดงงามไปทั่วโลกใต้ เมืองคนลอดไปบนขอบฟ้าจักรวาล ก้อยจุติก็มีแล ตี้นั้นเตวบุตรเตวดาอินตาพรหมตังหลายก็เป่าปกเตียงกั๋นมวลหมู่เข้ามาสู่พระสัตถา เอาของปู๋จามีต้นว่าเจ้าตงตุงดอกไม้ของหอมน้ำมันทิพย์ นาน้อมนำมาสักการะปู๋จามาหาสันเจ้าแล้วก็กล่าวพร้อมกั๋นว่า จยมังคละจโย มังลังโหติ พุทเทกา พุทเทกากายังสวัสติจโย บัดนี้มหาปุริสะเจ้า ได้ปราบแป๊ยังหมู่มารสัมปะมารมวลหมู่ก็ไปกั๋นแก่พระพุทธเจ้าแล้วนั้น ตี้นั้นมหาพรหมก็ถือเอาฉัตรมากังพระพุทธเจ้า อินทาเตวดาตังหลายก็ปากั๋นเป่าหอยสังข์ และตี้เป๋นปู๋จาคุณพระพุทธเจ้าก็มีแล ตั้งแต่นั้นไปท้าวจตุโลกปาลาตังสี่ก็ถือเอาดาบสลีกัญชัยเฝ้าอยู่ตี้สะตังสี่แล้ว เตวดาตังหลายอันอยู่ในหมื่นโลกจักรวาล โลกจักรธาตุตังมวลก็จักจวนกั๋นมาประชุมจุมนุมเล่นมโหรสพ ดุริยะดนตรีต่างๆ ตั้งแต่ดินนา ตั้งแต่ดินตลอดเถิงพรหม มันโลกปุ้นอยู่บ่ขาดสายก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าได้ปราบแป๊แล้วยังหมู่มาร พระธรงค์ญาณก็กึ๊ดความฮู้ยังปุพเพนิวาสานุสติญาณ คือว่าจักได้ยังผญาอันจาติอันได้เกิดมานั้น ถัดนั้นไปได้ปัจฉิมญาณ ก็ได้ฮู้แล้วตั้งแต่แรกเกิดตลอดต่อเต้าเถิงแต่เถิงได้แต้มแก้ว และตรัสผญาอันเป๋นตี้สุดตี้ซ้อยได้โป่งลงผญา ได้ก๋านปัจจญาตังหกได้ 16 เป๋นอาจิณ พระพุทธเจ้าตังหลายนั้นแล ได้ระลึกอนุโม อนุโลมะมีตนว่า อวิชชา ชรามรณะ ได้เถิงเปิง ได้ร่ำเปิงหันยังปฏิสมุททายะแล้ว แล้วได้เข้าสัมมาปีติสุขมากนักร้อยโกฏิ ก็นั่งมั่นคงดีแล้ว แล้วก็ลุกจากตี้นั้นไปยืนอยู่ในแหมตี้นึ่ง เจ้าก็เล็งดูยังแต้มแก้วโดยต๋าอันบ่ฮับได้ 7 วัน ก็มีแล ในตี้นั้นจึงจื้อว่าอามิตะเจดีย์ ก็หากเป๋นตี้พระพุทธเจ้าสัตตาหะคนสองนั้นแล ในเมื่อพระพุทธเจ้าออกจากตี้นั้นแล้ว ก็เนรมิตจุ่มกลมแก้วก๋ายจักรวาลเตียวได้ 7 วัน จึงได้จื้อว่าสัตตาหะคนสามจะแล ครั้นว่าพระพุทธเจ้าเสด็จออกไปจุ่มกลมแก้วแล้ว ก็มายืนอยู่ตี้อันนาเนียนอันเทวดาหากเนรมิตขึ้นแล้ว มาพิจารณายังธรรมปิฎกะตังสาม และจึงได้ว่าสัตตะคนสี่ก็มีแล ตี้นั้นพระพุทธเจ้าออกจากเฮียนแล้วก็ไปสู่ยังต้นไม้มุจลินนา ก็บังเกิดฝนและลมมากนัก ตี้นั้นพญานาคก็มาเลิกบังบาน ปกงำพระพุทธเจ้าตลาดต่อเต้าได้ 7 วัน จึงได้ว่าสัตตะถ้วนแท้ก็มีแล ถัดนั้นไปพระพุทธเจ้าเสด็จไปสู่ยังแต้เต้าไม้อัชฌปาราณีโกฏ จึงได้จื้อว่าสัตตะถ้วนหกก็มีแล ถัดนั้นไป พระพุทธเจ้าเสด็จไปสู่ในเมืองราชานาราชยตนะ คือว่าไม้ม่วงมันตลอดได้ 7 วัน ได้จื้อว่าสัตตะแหะถ้วนเจ็ดก็มีแล ในเมื่อพระพุทธเจ้าได้ปรัปพระแหย่สัพพัญญูแล้วก็นั่งนา ได้มายืนเสี้ยงสัตตะแหะถ้วนเจ็ดงานี้ก็ยังว่าบ่ได้ฉันเข้าเตื้อว่าอยู่เสวยยังวิมุตติสุขสิ่งเดียวแลนา กันว่ามารอดสัตตะแหะถ้วนแปดนั้น พญาอินทาธิราชก็เอาน้ำส่วยหน้าและไม้สีฟันมาถวายเป๋นตาน ถัดนั้นไปก็มีท้าวจตุโลกบาลตังสี่ นำเอาบาตรแก้วสี่ลูกมาถวายเป๋นตาน พระอธิษฐานยังบาตรสี่ลูกนั้นหื้อเป๋นละบาตรลูกเดียวนั้นแล ถัดนั้นไปก็มีป้อก๊าสองคน ก็เอาข้าวสถูปผงและสถูปย่อยมายื่นถวายเป๋นตานตี้นั้น พญาอินทาเจ้าก็ซ้ำเอาหมากสมอติ๊บมาถวายเป๋นตาน เปื้อจักหื้อฉันก่อนเข้าตี้นั้น พระพุทธเจ้าจึงฉันเข้าอันป้อก๊าซอตังสองแหกนำมาถวายเป๋นตานก็มีวันนั้นแล โส ภควา อันว่าพระพุทธเจ้าฮู้ด้วยญาณแห่งตนว่าป้อก๊าตังสองนี้ก็หากว่าได้ตั้งอยู่ในสรณคมดีแล้ว พระจึงเอามือลูบผม ก็เอาเกศาแปดเส้น เอายื่นหื้อป้อก๊าตังสอง ส่วนว่าป้อก๊าตังสองได้เกศาพระพุทธเจ้าแล้วดังอั้นก็ไปลบคบยำอำลาเมือสู่ตี้อยู่แห่งตนก็มีวันนั้นแลนา อันว่าพระพุทธเจ้ากันว่าตรัสพระแหย่สัพพัญญูตรัสยังแล้วกันได้อยู่ครบถ้วนสัตตะแหะ ถ้วน 7 วันก็มาล่ำเปิงดูยังธรรมจริตแห่งพระพุทธเจ้าจุตนจุองค์แม้แต่ก่อนได้ฮู้โดยปัญญาแห่งตนว่าควรไปเตสนายังธรรมจักกัปปวัตตนสูตร หื้อแก่อุตตรกัลฤๅษีและอรฤๅษีตา เต๊อะว่าอั้นแล้ว พระก็ได้ฮู้ไปบุญว่าเจ้าฤๅษีตังสองได้จุติต๋ายไปก่อนแล้วดังอั้น พระก็นึกใจ๋ว่าควรจักไปเตสนาธรรมแก่ปัญจวัคคีย์ตังห้าต๋นเต๊อะ อันมีอัญญาโกณฑัญญา ภัททิยะ ปัพพะ มหานามะ อัจฉรินั้นแล กันว่าพระก็นึกใจ๋สันนี้แล้ว พระก็เสด็จไปสู่ประเทศเขตพระอาตังหลายฝูงนั้นแล ตี้นั้นเจ้าภิกขุตังหลายฝูงนั้น กันหันพระพุทธเจ้าเสด็จมาแต่ไก๋ก็ปากั๋นจะใค่อู้กั๋นว่า อาวุโส ดูราเจ้าเฮาตังหลายเอ๋ย หมู่เต้าอันว่า พระสมณะโคดมเจ้ากระทำเปียรก็จักหื้อได้เถิงสัพพัญญูเจ้าว่าอั้น บัดนี้ก็ลอยว่า เถิงยังมรรคผละอันใดอันนึ่ง อันก็ย่อมบ่มีเหตุดังอั้น เฮาตังหลายก็อย่าได้ต้อนฮับมาต้อนฮับไปเต๊อะ เฮาตังหลายก็จะได้ฮู้เมื่อภายลุนบ่แง่จันแล โส ภควา อันว่าพระพุทธเจ้ายัตวาก็หากได้ฮู้จุเยื่องจุถ้อยกำอันพระตังหลายหากกล่าวขีญากั๋นสันนั้น กันว่าพระเสด็จไปรอดในตี้นั้น อันว่าเจ้าภิกขุตังหลายนั้นก็ปากั๋นไหว้นบคบยำ แล้วก็จะกำถามถ้อยว่า ดูราพระเป๋นเจ้าอาวุโส ดู ราเจ้ามีอายุพันตัง อันมักจะมา อันมักว่าสภาวะหาตุ๊กข์และพยาธิบ่ได้ จุ่งมีแก่เจ้าจะลือประก๋านนึ่ง วิริยัง อันว่าความเปียร อันว่าเจ้าก็เตียมเปียรมาแล้ว บรมนแล้วสันใดนั้นจา สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ก็กล่าวว่า ดูราต้านเจ้าตังหลายเอ๋ย อย่าได้มากล่าวถามซึ่งเฮาเต๊อะ บัดนี้เฮาตถาคตะก็หากจักได้เป๋นสัพพัญญูสัมปะ เป๋นพระสัพพัญญาสัพพัญญาสัพพัญญู เป๋นพระพุทธเจ้าแล้ว ก็เถิงตี้ประเสริฐกิริยา อันบังเกิดประสงค์ตี้อันนี้ เหตุว่าเฮาได้ปาบำเพ็งบารมีมา แต่ก่อนมีประมาณว่าสี่อสงไขยปายแสนมหากัปตลาด ต่อจากได้เถิง ได้เป๋นมัชฌิมภาวิกะ ปางสุดปางซ้อยแห่งเฮาตถาคตะแล้ว ตี้นั้นพระพุทธเจ้าก็นำเอาภิกขุสังฆาตังหลายฝูงนั้นไปสู่ป่าอิสิปตนมฤคทายวันอันมีในเมืองปาราณสี พระพุทธเจ้าสอนพระสังฆาหนุ่มเฒ่าตังหลาย หื้อหนีไก๋จากบาปเวรกรรม หื้อได้ไปสู่พระนิพพาน อันเป๋นอมตะรำนานิยายิ่งนัก ดับเสียยังตุ๊กข์โต้ษตังมวล ได้จื้อว่านิโรธสัจจะ อันประกอบไปโดยมรรคผละและสัจธรรมตังสี่ พระตถาคตะได้ตรัสฮู้เป๋นพระพุทธเจ้าอนุตตโร สุธัมโม สุธัมเมสุ อันบ่ได้เฮียนมาแต่ก่อนตี้นึ่งตี้ใดตี้นั้น พระพุทธเจ้าก็ได้เตสนายังธัมมจักกัปปวัตตนสูตร ลำดับปริวัตตะ มีอาก๋าน 32 อาก๋าน 32 หมื่นจักรวัตตนสูตร เป๋นเสมือนดังโลกกงล้อเวียน เหตุนั้นจึงได้จื้อว่าธัมมจักกัปปวัตตนสูตร เปื้ออั้นแล ปวัตติเต จะ ปะนะ ภะคะวะตา ธัมมจักเก ภุมมะเตวะสะสะ มะนุสเสเวสุ ภะคะวา อันว่าพระพุทธเจ้า ปวัตติเตสนา หื้อเป๋นไปแล้วยังธัมมจักกัปปวัตตนสูตรอันนี้ ตี้นั้นเตวบุตรเตวดาอินตา พระญาพรหมราช ปุณณนะปรมัยไอสวน พร้อมตังเจ้าภิกขุสังฆา หมายมีอัญญาโกณฑัญญา เป๋นประธานมีใจ๋ตื่นอาจุม จื้นเจยบาน ปากั๋นกราบไหว้อัญชุลีสาธุการ มีดังก้องเกิดมียามนั้น บ่เต้าแต่นั้นแผ่นดินอันแลสังขยาได้ 240,000 ยอ กะนะนาอันขนาดนาก็ร้องก้องสนั่นหวั่นไหวไปมา แม้ว่าเขาสุเน สินาสิโนรุราชมหาสมุทรสาคร ถ้ำเกือบแง่เยี่ยงตี้ฟองนองมากนัก อันว่าโลกธรรมตังมวลก็สนั่นไปรอด ตุ๊กกำตุ๊กป่ายมีรัศมีแจ้งส่องลู่ว่ารุ่งเรืองไปโดยตนตัว ทั่วโลกาเสี้ยงก็ยังมี ก็มียามนั้นแล้ว แม้นว่าอินตาเทวดาตังหลาย กันว่าได้ฟังธรรมเทศนาแห่งพระพุทธเจ้าแล้วก็ปากั๋นได้เถิงธรรมวิเศษมีประเภทว่าโสตา สกิทาคา อนาคา ต๋ามบุญสมภารแห่งตนอันได้หอบยับมาแต่ก่อน ก็มีประมาณว่าได้ 18 โกฏิ ก็มีวันนั้นแล ตี้นั้นอัญญาโกณฑัญญะเถระเจ้า กันว่าได้ฟังธรรมจักกัปปวัตตนสูตรแล้ว ในวันเดือนอาสาฬหะเป็ง ได้หันธรรมแม้วิเศษ ก็ได้บรรลุเป๋นอรหันตา ก่อนหมู่ก็มีวันนั้นแล พระนั้นก็มารอบเดือนแหมนึ่งค่ำ อันว่าเจ้ารัตถิยะเทวะพระแถน ก็ได้บรรลุธรรมเป๋นอรหันตา รัตนั้นมาแทบเล่า มีมหานามะและอัจฉริเถระเจ้าก็ได้หันธรรมมะวิเศษ ก็ได้เถิงอรหันตา ได้จื้อว่าปัญจวัคคีย์ตังห้า ได้เป๋นภิกขุ ก็ได้ปรารถนา ปาได้ปรากฏก่อนหมู่ ก็มีวันนั้นแล กันว่าพระพุทธเจ้าได้เตสนายังธัมมจักกัปปวัตตนสูตรแล้ว ก็หากอยู่จ๋ำพรรษาตี้ป่าอิสิปตนมฤคทายะวันตราม ต่อเต้าฤดูฝน 4 เดือนนาแล้ว ก็จะรีบไปสั่งสอน ประกาศธรรมหื้อแก่จาวโลกได้ฮู้กั๋นถ้วนหน้า ก็มีโดยประก๋านดังกล่าวมานี้แลนา โสตุจะนา สัปปุริสะตังหลายได้ฟังธรรมเตสนาแห่งสัมมาสัมพุทธเจ้า อันมีจื้อว่าปฐมสมโพธิกาถา อันพระพุทธเจ้าโคตมะหากได้บำเพ็ญมา เป๋นตี้สุดตี้ซ้อย ตราบได้ตรัสปัญญา เป๋นสัพพัญญูตญาณ ต๋นพระประเสริฐกว่าโลกสงสาร ก็มีด้วยประก๋านดังนี้แลนา ต้านตังหลายได้ฟังแล้วจงจ๋ำจื้อไว้ในมโนทวาร วิถีจิตนำไปคิดพิจารณาไปกระทำบำเพ็ญเปียรมา ดังนี้แล้วปฏิบัติต๋ามไปใจ๋ๆ ก็หากจะได้สุขสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้ว เพราะอย่าจะแลนา แม้นว่าปุคคละคนใดมีใจ๋ใสศรัทธา ได้สร้างได้แต่งได้เขียนได้เฮียนเองก็ดี ได้จ้างคนอื่นเขียนก็ดี ได้นำมาฟังก็ดี ได้ถวายเป๋นตานไว้ภายหน้าก็ดี และได้อุทิศส่วนบุญตานอันนี้ไปหาผู้ตี้ต๋ายไปภายหน้าก็ดี ก็จะมีผละอานิสงส์กว้างๆ มากนัก กันว่าต๋ายจากโลกปางเมืองคน ก็จะได้เอาต๋นไปเกิดในตี้ประเสริฐเกษมศรี ได้สุขสวัสดีจื้นจอย บ่ตุ๊กข์กำกอยอันใดแลนา มูลราษฎรมวลหมู่ได้ปากั๋นมานั่งอยู่ฟังธรรมของพระพุทธเจ้า จุ่งเตี้ยงเต้าตีกา โรคาอย่ามาใก้ เคราะห์ถอยไร้จัญไร ตังมารภัยอุบาทว์อย่ามาปะในต๋น สรรพกังวลหลายหลาก จุ่งไข้จากไกลหนี อยู่สวัสดีเตี้ยงเต้า จุหนุ่มเฒ่าหญิงจายแต่เกิด นิฏฐิตัง กิริยาสังวรณาวิเศษ จากเพราะเหตุปฐมสมโพธิกถา อันย่ออันแคบ อบรมสมโภชยังพระพุทธบิดา สาธุเจ้าเก่าใหม่ใหญ่น้อยก็บังคมสมเร็จสถิต สาธุ ศรัทธาญาติโยมสาธุชนมาได้ฟังธรรมเทศนาปฐมสมโพธิ เป๋นตี้ประมวลเรียบร้อย ประธานจากหลวงพ่อพระครูปัญญา เป๋นองค์แสดงพระธรรมเทศนา ก็ได้เตรียม ปัจจัยเทศน์เมื่อระยะก่อน มี ตุ สหสัพเพหิ ญาติปิ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง